當豐富視障朋友个生活經驗，同未來尋頭路使得還較順序。苗栗縣視覺障礙者福利協進會，改變視障朋友往擺學習領域个限制，就係頭擺輒輒聽著个樂器也係按摩這兜手藝之外，協會突破一般人个想像，教視障朋友學茶道同手沖咖啡這兜技術。不止分佢等个人生還較精彩，乜加添生活个趣味。繼續來看記者吳子君、李明登个報導。 我們來用摸的好了，大家摸一下茶杯是哪一個？ 桌頂項放等各種各樣專業个茶道工具，都能想像目珠頭前這兜學員，都係視障朋友。這日佢兜愛參加一場當神奇个茶道體驗。 因為𠊎兜視障朋友吼，有兜年紀較大个，佢並毋適合講去外背尋頭路啊做麼个。泡茶也係一隻當大學問，同時做得教𠊎兜視障朋友一兜个生活自理个方法。 祖先不斷地傳承到現在，所以說才有柴米油鹽醬醋茶。那我們如何讓它成為生活的一部分？哈，是我們十幾年來一直在推廣茶學教育很重要的一環。 人有哪些茶具？蓋碗，還有呢？對，桌墊，還有水方，以及茶則跟茶匙。 對認識茶，到茶道个禮儀，還過泡茶个功法，這兜視障个學員，聽等先生个指定，一步一步个完成。毋過，愛當優雅个泡茶，對佢這兜來講，其實無恁該。 頭擺人就講个食茶啊，恁麻煩。其實，恁呢茶道啊，係一個修養啊，愛有心去慢慢个學。 因為𠊎兜有生活重建个活動，佢兜會老師會摎佢兜講，譬如講，茶杯頭左片，吼，啊，該呢茶壺就頭右片樣个，同佢正前方、後前方，佢就摎佢定位落去，佢就心肚項做一隻地圖。過到恁呢溫度用手去摸這兜，佢就全部就慢慢个了解。 對一開始可能會弄著手，甚至係同茶倒出來。毋過訓練過後，都定定仔了解茶道个功法。這兜視障朋友毋單淨心情做得較恬靜、較輕鬆，乜做得打幫兩三人一組相互搭配同學習，打幫恁樣來開展人際關係。 所以呢，當他們沒有辦法去體會的時候，他們會從旁來協助他們去觸摸我們所有的茶具，讓他們了解什麼是茶則，什麼是水方，怎麼樣再用蓋碗來擺出天地人。所以這樣的一個茶藝的一個美的藝術哈，已經在他的內心裡面開始就漸漸的形成。 平常愛食釅茶，愛人客來正會有好食啦，啊，愛泡釅茶咩。毋知講今晡日來个，恁呢泡食茶，恁輕鬆，心情恁好。 無想到講來這位學了泡茶係恁斯文，恁个樣个吼，樣樣麼个天地人，杯仔樣樣个放，茶罐樣樣个放，吼，該麼茶米愛慢慢个刮下去放，吼，恁斯文，也有學到个。 苗栗視障協會為著愛打開視障朋友个視野，故所這幾年來，試等開个當多元个體驗課程，除忒茶道體驗，這下一等流行个泡咖啡，這兜視障朋友乜共樣做會到。協會請來在苗栗開咖啡店个轉到家鄉个後生人，佢當有心，就教這兜視障朋友泡咖啡个手藝。 啊，這個叫做手沖壺，手沖壺，大家可以傳遞，吼，傳遞這個手沖壺的部分，主要它是裝那個我們的熱水，要去做一個沖煮前的一個準備。 看不清楚沒關係，它代表佢兜个鼻仔，摎該舌仔啊，該味道啊，一定比一般人還較厲害。故所呢，𠊎兜就準備當多種个咖啡，先用該鼻仔來辨識它是哪一支咖啡豆。 香味啊，試鼻啊，試鼻啊，這片，來，有啦吼。有哈。 對認識咖啡豆、泡咖啡个工具，過到用鼻个還過摸个這兜方式來了解咖啡个知識。對視障朋友來講，頭一擺个體驗係當新鮮。 那器具的部分呢，我們想透過用觸摸的一個方式，讓大家去了解每一個器具它的設計，哦，它的設計，那它的特色是什麼？ 有基礎个認識過後，續來會實際來體驗泡咖啡。對大家个表情就看得出來，逐儕人都想愛來試泡看啊。 首先幫我，然後出粉口呢？ 在這裡。 對，在這邊。好，那我就先轉動我們的那個刀盤，之後呢，來， 倒下去。 到這裡，倒下去。他們在做沖煮的過程，我們去協助他去沖煮，但是不是我們來拿手沖壺，而是由我們的視障朋友，好，來去做一個沖煮性的體驗。 我去嘗試，然後讓自己的生活多一點色彩，所以我覺得被熱水燙到真的還好。我覺得我開心的是泡咖啡的新認識，跟出去可以跟朋友多交流的那種體驗跟新鮮感，對我來說是比較大的成就。 一般大眾呢，對視障朋友个想像呢，可能就會知著佢兜學著个技能，像係有按摩、學這个樂器，還有唱歌个這兜哦。毋過其實為著愛增加佢兜个生活上个趣味，像係苗栗个視障協會就特別安排了泡咖啡个體驗，做得增加佢兜人生上个趣味。 𠊎試著佢兜當慶呢，當慶，嘿，因為看毋著，也毋過佢兜會鼻公嘛，吼，會鼻，會食，吼，但真的都是感覺都超乎常人。 我以前會喜歡喝咖啡啊，眼睛看得到的時候，也有開始在做手沖。其實我自己覺得泡出來能夠把那個香味留在杯底，我就覺得非常的感動。 無論係未來在職場上个新學習，也係生活上个新體驗，打幫各種學習，恁呢視障朋友就還較願意行出屋下，佢兜个心靈乜會還較豐富。 不見得講逐儕都有該種體力去做按摩，該唱歌个啦、彈琴个啊，都有無？乜毋係講凊彩逐儕都會。故所想講，未來係毋係有辦法分佢兜開一隻該呢咖啡按摩小站啊，較加就做得交朋友，行出屋下來。 改變視障朋友學習个限制同平板，協會勇敢个帶等視障朋友行入學習个新个領域，毋單淨為佢兜開創新个人生體驗，乜打開了全新个視野。 All day long I dream of Caroline, the Caroline.